bhattāni patibhāṇāni saparivārāni paṭiggaṇhantu amhākaṃ dīgharattaṃ hitāya sukhāya. ข้าแต่พระสงฆ์ผู้เจริญ พวกข้าน้อยทั้งหลาย มานี ทานศรีสวัสดิ์ ธีระวงศ์ และนางแพงศรี ธีระวงศ์ พร้อมด้วยสาว สาวผู้ไทยเบิดทุก Tejasā bhavatu te jayamaṅgalāni. Mārātirekamabhiyujjhitasabbarattiṃ ghorampanāḷavakamakkhamathaddhayakkhaṃ khantīsudantavidhinā บุญเผาผู้ ขออัญเชิญเจ้าปู่จงเสด็จเข้ามาปัตตาอนุโมทนา ไหว้พระรักษาศีลกินทาน ฟังสูตรปริตรมงคล เนื่องในโอกาสบุญประเพณีไขประตูเล้าของพี่น้องชาวไทยประจำปีพุทธศักราช 2562 ณ สถานที่แห่งนี้ทุกตนทุกองค์แม่บ่ขาดเทิน Brahmā devā ye va antalikkhe tathāgataṃ devamanussapūjitaṃ buddhaṃ namassāma suvatthi hotu. Yadidaṃ buddhāni sammā ลูกพ่อ